އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް ސާއިމާ، ހިއުމަން ކެޕިޓަލް މެނޭޖްމަންޓް އެގްޒެކެޓިވް ސިވިލް ސަރވިސް ކޮމިޝަންގެ ފަރާތުން. މިއަދުގެ މި ޓްރޭނިން ޕްރޮގްރާމްގަ ނަގާދިނުމަށް ހަމަޖެހިފައިވާ ދެ މޮޑިއުލްއަކީ ޖޮބް ރެސްޕޮންސިބިލިޓީ ޗޭންޖް މޮޑިއުލް އަދި ޓެމްޕް ޖޮބް މޮޑިއުލް. ދެން އެންމެ ފުރަތަމަ އަޅުގަނޑު ޖޮބް ރެސްޕޮންސިބިލިޓީ އަޕްޑޭޓް މޮޑިއުލް އިން ފަށާނަން. މަގާމުގެ މަސްއޫލިއްޔަތު އަދާހަމަކުރުން. މަގާމުގެ މަސްއޫލިއްޔަތަކީ އެ ވަޒީފާއަކަށް އިއުލާން ކުރުމުގެ ކުރިން އެންމެ ފުރަތަމަ ފުރިހަމަ ކުރަންޖެހޭ ސްޓެޕް. މަގާމުގެ މަސްއޫލިއްޔަތު ފުރިހަމަ ކުރުމުގަ ތިބޭފުޅުން ކަށަވަރު ކުރަންވާނެ ފުރަތަމަ އެ މަގާމެއްގެ ޖޮބް ޑިސްކްރިޕްޝަން ނުވަތަ މަގާމުގެ މަސްއޫލިއްޔަތު ކަނޑައެޅިފައި އިންތޯ. ދެން އެގޮތުން މަގާމުގެ މަސްއޫލިއްޔަތު ކަނޑައަޅާއިރު، އެ މަގާމުގެ މަސްއޫލިއްޔަތުގެ ސީދާ އެ މަގާމަކާ ގުޅޭ މަސައްކަތްތައް ހިމެނިފަ ހުރިތޯ ކަށަވަރު ކުރަންވާނެ. އޭގެ ތެރެއިން މިސާލަކަށް މަސައްކަތު މަގާމެއް ވެއްޖެ ކަމުގަ ވާނަމަ، ފޮޅާ ސާފުކުރުމުގެ މަސައްކަތްތައް ހިމެނުން، އަދި އެޗްއާރް އޮފިސަރެއްގެ މަސްއޫލިއްޔަތު ކަމުގަ ވާނަމަ، ހަމަ ހިއުމަން ރިސޯސްގެ ދާއިރާޔާ ގުޅުންހުރި މަސައްކަތްތައް ހިމެނުން. ދެން ޖޮބް ރެސްޕޮންސިބިލިޓީސް ސީއެސް ވިއުގަ 2.0 އަޅަމުންދާއިރު ތިބޭފުޅުން މަގާމުގެ މަސްއޫލިއްޔަތުތަކުގެ ކުރިއަށް ނަންބަރު ނުޖެހުމަށް ހަނދުމަފުޅު ބަހައްޓަން ޖެހޭނެ. އަދި މި ލިޔުއްވާ ސެންޓެންސްގެ ކުރިއަށާ ފަހަތަށް ސްޕޭސް ނުދިނުމަށް، އިމްލާ ކުށްތައް މަދުކުރުމަށް، އަދި ހަމަ އެއާއެކު އަނެއް ލިޔެވިފައިވަނީ ރަނގަޅު މަސައްކަތްތައްތޯ ކަށަވަރު ކުރަންވާނެ. އެގޮތުން އެންމެ ފުރަތަމަ ތިބޭފުޅުން ހަމަ ޖޮބްސްއަށް ދާނެ، ޖޮބްސްއަށް ގޮސް ސަރޗް ކޮށްލައްވާނެ. ދެން އަނެއް މަގާމުގެ މަސްއޫލިއްޔަތު އަދާ ހަމަކުރަން ބޭނުންވާ މަގާމެއްގެ ޖޮބް އައިޑީ މިތަނުގަ ޖައްސަވާނެ. ޖައްސާ ފައިންޑަށް ފިއްތަވާނެ. ފައިންޑަށް ކްލިކް ކޮށްލީމަ ހަމަ މިތަނުން ފެނިވަޑައިގަންނަވާނެ މެގްނިފައިން ގްލާސް ކުޑަކުޑަ އެތަނުން ހަމަ އޯޕެން ކޮށްލައްވާނެ. ޖޮބް. އޭރުން ތިބޭފުޅުން ފެންނާނެ ޖޮބް ޕްރޮފައިލް. ޖޮބް ޕްރޮފައިލުން މީގެ އިންނާނެ ރެސްޕޮންސިބިލިޓީސް. އެގޮތުން ހަމަ ރެސްޕޮންސިބިލިޓީސްއަށް ކްލިކް ކޮށްލައްވާނެ. މިތަނުން ފިއްތާލައްވާނެ ހަމަ ނިއު ރިކުއެސްޓަށް. ނިއު ރިކުއެސްޓަށް ދާއިރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ދެ ސްޓެޕެއް. އެގޮތުން ފުރަތަމަ ޕޭޖް ޑީޓެއިލްސްގަ ހަމަ ލިޔެލައްވާނެ ކީއްވެގެންކަން ތިބޭފުޅުން މި ރިކުއެސްޓް މި ފޮނުވީ. މިސާލަކަށް މި ޖައްސަނީ to update discipline and career field. މިއީ މަގާމުގެ މަސްއޫލިއްޔަތު ޖޮބް ރެސްޕޮންސިބިލިޓީ އެންޑް ރިކުއެސްޓް އަޅުގަނޑުމެން މި ފޮނުވަނީ ކޮމިޝަނަށް މި ހުށަހަޅަނީ އެ މަގާމެއްގެ ތައުލީމީ ރޮނގު އަދި މަސައްކަތުގެ ދާއިރާ ދެނެގަތުމަށް. ހަމަ އެގޮތަށް ލިޔެލައްވާފަ ތިބޭފުޅުން ސޭވް އެންޑް ނެކްސްޓް ސްޓެޕަށް ވަޑައިގަންނަވާނެ. މަސްއޫލިއްޔަތު ލިޔެލައްވާފަ ހަމަ އެތަނުގަ އެ މަގާމެއްގެ މި މަސައްކަތަށް ދެވިފައި އިންނަ ވެއިޓޭޖް. މިސާލަކަށް މި މަސައްކަތަށް މި ދެނީ އަޅުގަނޑު 15% ވެއިޓޭޖް. ހަމަ ޖައްސަވާފަ އެޑް ކުރައްވާނެ. މިގޮތުން ހަމަ ކޮންމެ މަސައްކަތެއް ވެސް މިގޮތަށް އެޑް ކުރަންވާނެ މިތާ ޓޯޓަލްއަށް 100% އަންނަންދެން. ދެން ހަމަ އެއާ އެއްކޮށް ދެން އެހެން މަސައްކަތެއް މިސާލަކަށް އަޅުގަނޑު މި އެޑް ކޮށްލާނެ. މިގޮތަށް 100% ވެއިޓޭޖް މިތަނުގެ ޓޯޓަލް އެޑްވީމަ މިތަނަށް އަންނަ ރެސްޕޮންސިބިލިޓީ އެޑެޑް ސަކްސެސްފުލީ ކޮންމެ ފަހަރަކުވެސް. އެގޮތުން ޓޯޓަލް 100 ހަމަކުރެވުނީމަ ދެން ތިބޭފުޅުން ކަށަވަރު ކުރަންވާނެ ހަމަ މި ޕްރޮޖެކްޓް އޮފިސަރގެ މަސައްކަތްތޯ މިތަނުގަ ލިޔެވިފައި އިނީ. އެގޮތުން މިސާލަކަށް ޕްރޮޖެކްޓް އޮފިސަރއެއް މި ކައުންސިލެއްގެ ޕްރޮޖެކްޓް އޮފިސަރ ވެއްޖެ އަންނާނީ ކައުންސިލް ލާމަރުކަޒީ ގާނޫނުގެ ތެރެއިން ކައުންސިލްތަކަށް ދެއްވާފަ ހުންނަ ޕްރޮޖެކްޓްތަކުގެ މަސައްކަތް. މި މަސްއޫލިއްޔަތުގައި ވެސް ހިމެނެންވާނެ ހަމަ ތަފާތު އެކި އެކި ކައުންސިލް ޕްރޮޖެކްޓްތަކުގެ މަސައްކަތް. ދެން ހަމަ މަސްއޫލިއްޔަތު އެއްކޮށް 100% ވެއިޓޭޖް ހަމައިން ތިބޭފުޅުން ފިތާލަން ތަނުން ފިނިޝްއަށް. ފިނިޝްއަށް ފިއްތަވާލީމަ ދެން މިދަނީ ވެރިފިކޭޝަން ސްޓޭޖަށް. އޭރުން ހަމަ މިތަނަށް ކްލިކް ހިއާ ފިތާލީމަ ވެރިފައި ކުރުމުގެ އޮތޯރިޓީ ހުންނަ ބޭފުޅަކަށް ހަމަ މި ޕޭޖް ފެނިލައްވާނެ މިގޮތަށް. ދެން އަނެއް މަސައްކަތްތައް ހުރީ ރަނގަޅަށް އަޕްޑޭޓް ކުރެވިފައިވާ ކަމުގަ ވާނަމަ މިތަނުން ހަމަ ސަބްމިޓް ފޯ އެޕްރޫވަލްއަށް ފިއްތާލާނެ. ދެން ހަމަ އެޕްރޫވަލްއަށް ފިއްތާލީމަ ދެން މިދަނީ އެޕްރޫވަލް ސްޓޭޖަށް. އެޕްރޫވަލް ސްޓޭޖުން ވެސް އެޕްރޫވް ކުރައްވާނީ ހަމަ އިދާރާއިން. އެގޮތުން ހަމަ އެޕްރޫވް ކުރެވުނީމަ މިތަނުގެ ލެވެލްއަކަށް އިންނާނެ އޮފީސް ލެވެލް އަދި އިދާރާގެ އެޕްރޫވަލް ލެވެލް ދީފަ ހުންނަ ބޭފުޅަކު ހަމަ މިތަނުން ފެނިވަޑައިގަންނަ އެޕްރޫވަލް. އެތަނަށް ކްލިކް ކޮށްލީމަ އެޕްރޫވް ކުރެވޭނެ. ދެން އަޅުގަނޑުމެންނާ ހިސާބަށް ދެން މި އަންނަނީ ކޮމިޝަން ލެވެލްއަށް. ކޮމިޝަން ލެވެލްއަށް އައީމަ ދެން އަޅުމެން މި ޗެކް ކުރަނީ މަގާމުގެ މަސައްކަތް، މި ޕްރޮޖެކްޓް އޮފިސަރގެ މަސައްކަތްތައްތޯ މިތާ ހުރީ ހިމަނާފައި. ދެން އެ މަސައްކަތްތަކަށް ރިއާޔަތް، ތިބޭފުޅުން ފޮނުވާ ދެއްވާ މަސައްކަތްތަކަށް ރިއާޔަތްކޮށްފަ އަޅުމެން މި ކަނޑައަޅަނީ އެ މަގާމެއްގެ އެކަޑަމިކް ޑިސިޕްލިން އަދި ކެރިއާ ފީލްޑް. މިގޮތުން މި މަގާމުގެ އެކަޑަމިކް ޑިސިޕްލިންއަކަށް ކަނޑައެޅިގެންދާނީ ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން، ބިޒްނަސް މެނޭޖްމަންޓް އަދި ޕްރޮޖެކްޓް މެނޭޖްމަންޓް. ކެރިއާ ފީލްޑަކަށް ކަނޑައެޅިގެންދާނީ ޕްރޮޖެކްޓް މެނޭޖްމަންޓް. ދެން ތިބޭފުޅުން މި މަގާމަށް މީހަކު ހޯދުމަށް އިއުލާން ކުރައްވާއިރު، އިއުލާނުގަ ތައުލީމީ ރޮނގެއްގެ ގޮތުގަ ހިމަނުއްވަން ވާނީ އަޅުމެން ކަނޑައަޅާފަ ހުރި ޑިސިޕްލިންސްތައް. އަދި މަސައްކަތުގެ ދާއިރާގެ ގޮތުގަ ހިމަނުއްވާނީ އަޅުމެން ކަނޑައަޅާފަ ހުރި ކެރިއާ ފީލްޑްތައް. އެއީ އަނެއް ޖޮބް ރެސްޕޮންސިބިލިޓީ އަނެއް ވީސީއެސް ވިއުގައި އަޕްޑޭޓް ކުރާ ގޮތް. ދެން ތިބޭފުޅުންނަށް މި ރިކުއެސްޓް ކުރިއަށް ގެންދާނެ ގޮތުގެ މެނުއަލް ވެސް ފެނިލައްވާނެ ވިއުގާގެ ހޯމް ޕޭޖްގަ މި އިންނަ. ހޯމް ޕޭޖަށް ވަޑައިގަތީމަ މިތަނުން ފެނިވަޑައިގަންނާނެ ހެލްޕް. ހެލްޕްގެ މެނުއަލްއަށް ކްލިކް ކޮށްލެއްވީމަ މެނުއަލްގެ ތެރެއިން ފެނިލައްވާނެ. މަގާމުގެ މަސްއޫލިއްޔަތުތައް އަދާ ހަމަކުރުން. މި ބަޓަން މިތަނަށް ފިއްތާލީމަ ހަމަ މިތަނުން ތިބޭފުޅުންނަށް މި ރިކުއެސްޓް ކުރިއަށް ގެންދާނެ ގޮތުގެ މެނުއަލްއެއް ފެނިލައްވާނެ. އެއީ ދެން މަގާމުގެ މަސްއޫލިއްޔަތުތައް އަދާ ހަމަ ކުރާނެ ގޮތް. ދެން އަޅުގަނޑު ކިޔާލަދޭނަން ޓެމްޕް ޖޮބް، ވަގުތީ މަގާމް ސީއެސް ވިއުގާގެ ތެރެއިން އުފައްދާނީ ކިހިނެއްކަން. ދެން އެގޮތުން އަނެއް ވަގުތީ މަގާމް އުފެއްދުމުގަ ތިބޭފުޅުން ރިއާޔަތް ކުރަންޖެހެނީ ދިވެހި ސިވިލް ސަރވިސް ގަވާއިދު 2014ގެ 109 ވަނަ މާއްދާގަ މި ބަޔާން ކުރާ ހާލަތަކަށް ވަގުތީ މަގާމް އުފެދިގެން މިދަނީ. އެ މާއްދާގަ އެބަ ބަޔާން ކުރޭ ދެފަހަރު އިއުލާންކޮށްގެން، މި ދާއިމީ މަގާމަކަށް ދެފަހަރު އިއުލާންކޮށްގެން ޝަރުތު ހަމަވާ ފަރާތަކުން ކުރިމަތި ނުލައިފި ހާލަތެއްގައި ތިބޭފުޅުންނަށް ވަގުތީ މަގާމު އުފެއްދިދާނެ. އެގޮތުން ނޯ ޕޭއަށް ދާ މުވައްޒަފެއްގެ ބަދަލުގަ ވެސް ވަގުތީ މަގާމު އުފެއްދިދާނެ. ހަމަ އެއާއެއްކޮށް މި އެންމެ ފަހުން ނެރުނު ސަރކިއުލާ މެޓާނިޓީ އުސޫލާ ގުޅިގެން ވެސް ތިބޭފުޅުންނަށް ވަގުތީ މަގާމު އުފެއްދާނެ. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން މެޓާނިޓީ އުސޫލާ ގުޅިގެން ވަގުތީ މަގާމު ހެދުމަށް އަދި އަޅުގަނޑުމެންގެ ޓެމްޕް ޖޮބް މޮޑިއުލް ރެޑީވެފައެއް ނުވެއްނެ. އެހެންވީމަ ތިބޭފުޅުން ހަމަ މެނުއަލީ މުވައްޒަފު އައްޔަން ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ. ދެން މިވަގުތު ހަމަ އެހެން ނަމަވެސް ގަވާއިދުގެ 109 ވަނަ މާއްދާގައި ބަޔާންކުރާ ހާލަތަކަށް ރިއާޔަތްކޮށްފަ ވަގުތީ މަގާމު އުފެއްދުމަށް އުފެދިގެން ދާނެ. އެގޮތުން ވަގުތީ މަގާމު އުފައްދަން މިސާލަކަށް ތިބޭފުޅުން ބޭނުންވަނީ ތިޔަ އިދާރާގަ ހުރި އެސިސްޓެންޓް ޑިރެކްޓަރ މަގާމަކަށް ދެފަހަރު އިއުލާން ކުރުމުން ވެސް ޝަރުތު ހަމަވާ ފަރާތަކުން ކުރިމަތި ނުލައިފި ހާލަތެއްގަ މި މަގާމް ޑައުންގްރޭޑް ކޮށްފަ ވަގުތީ މަގާމެއް އުފައްދަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެ މަގާމް ހަމަ ކުރިންވެސް ދެންނެވި އެ މަގާމެއްގެ ޖޮބް އައިޑީ ސަރޗްގަ، ޖޮބް އައިޑީ މިތާ ޖައްސާ ސަރޗް ކުރައްވާނެ. ދެން އެ މަގާމެއް އައީމަ ހަމަ މިތަނުން މެގްނިފައިން ގްލާސުން އޯޕަން ކޮށްލައްވާނެ. ދެން ޖޮބް ޕްރޮފައިލަށް ދިޔައިމަ ފެނިވަޑައިގަންނަވާނެ މިތަނުން ޓެމްޕް ޖޮބްސް. އެގޮތުން މިތަނުން ހަމަ ޓެމްޕް ޖޮބްއަށް ކްލިކް ކޮށްލައްވާނެ. ޓެމްޕް ޖޮބްއަށް ދާއިރު މިތަން ތިރިން ފެނިވަޑައިގަންނަވާނެ ނިއު ރިކުއެސްޓް. މިތަނުން ހަމަ ނަންގަވާނެ ނިއު ރިކުއެސްޓް. ދެން މިތަނުން ތިބޭފުޅުން ނަންގަވާނީ ރީޒަން، އެއީ ކޮން ސަބަބަކާ ހެދިކަން ތިބޭފުޅުން ވަގުތީ މަގާމު އުފައްދަވަން ބޭނުންވަނީ. ދެން އެގޮތުން to hire temporary staff after two failed attempts finding a person who meets the person specification. އޭގެ މާނައަކީ ހަމަ ދެފަހަރު އިއުލާންކޮށްގެން ވެސް ޝަރުތު ހަމަވާ ފަރާތަކުން ކުރިމަތި ނުލައިފި ހާލަތެއްގަ ތިބޭފުޅުންނަށް މި ވަގުތީ މަގާމު ކްރިއޭޓް ވާނެކަން. ދެން މަގާމު އުފައްދާއިރު ތިބޭފުޅުން މިތަނުން މިއިންނަ ޕޯސްޓް ސްޓްރަކްޗަރ، ޕޯސްޓް ސްޓްރަކްޗަރއަކީ އުފައްދަން ބޭނުންވާ މަގާމަކީ ކޮން ޕޯސްޓް ސްޓްރަކްޗަރއަކަށް ނިސްބަތްވާ މަގާމެއްކަން. ދެން މި ޕޯސްޓް ސްޓްރަކްޗަރ ސެލެކްޓް ކުރުމުގަ ތިބޭފުޅުން ބަލާނެ ކުރީ މަގާމް ނިސްބަތްވެފައިނީ ކޮން ޕޯސްޓް ސްޓްރަކްޗަރއެއްގަކަން. އޭތި ހަމަ ތިބޭފުޅުންނަށް ޖޮބް ޕްރޮފައިލުން ޗެކް ކޮށްލެވޭނެ އެ މަގާމްގެ ޕޯސްޓް ސްޓްރަކްޗަރއަކީ ކޮބާކަން. އެގޮތުން belongs to post structure administrative ދެއްތޯ މިތާ ހިމަނާފަ މި. މިތަނުން ވެސް ހަމަ ތިބޭފުޅުން ނަންގަވާނީ އެޑްމިނިސްޓްރޭޓިވް. ދެން ޕޯސްޓަކީ ހަމަ މި ދެއްތޯ، އެސިސްޓެންޓް ޑިރެކްޓަރ، ޕޯސްޓް ސްޓްރަކްޗަރ MS3. ހަމަ މިތަނުން ހަމަ ތިބޭފުޅުން ނަންގަވާނީ އެސިސްޓެންޓް ޑިރެކްޓަރ މަގާމް. އެސިސްޓެންޓް ޑިރެކްޓަރ MS3. ދެން ޑިއުރޭޝަންއަކަށް، ވަގުތީ މަގާމް، ވަގުތީ މުވައްޒަފުން މި އައްޔަން ކުރެވެނީ މި ގިނަވެގެން 2 އަހަރަށް ދެއްތޯ. އެހެންމަ ހަމަ ބޭފުޅުން އެ ވަގުތީ މަގާމް އުފައްދަން ބޭނުންވާ މުއްދަތެއް މި ހިމަނުއްވާނެ. މިތަނުން މިސާލަކަށް މި ޖެއްސީ 12 މަންތްސް، 12 މަންތްސް މި ލިޔުނީ. ދެން ރިމާކްސްގަ ހަމަ ތިބޭފުޅުން ވަގުތީ މަގާމް މި އުފައްދާ ސަބަބު. އެއީ ހަމަ ދެފަހަރު އިއުލާންކޮށްގެން މުވައްޒަފަކު ނުލިބިއްޖެ ހާލަތުގަ. ޖައްސަވާފަ، މިތަނުން ތިބޭފުޅުން ޔެސް ނަންގަވާނީ މި ސިސްޓަމް ބޭރުން ކުރިއަށް ގެންގޮއްސަ ހުރި ރިކުއެސްޓެއް ކަމުގަ ވާނަމަ. އެހެންނަމަވެސް މި ރިކުއެސްޓަކީ މި ސިސްޓަމް ބޭރުން ކުރިން މީހަކު ހަމަޖައްސާފައި ވަގުތީ މަގާމެއް އުފެއްދުމަށް ކުރިއަށް ގެންދާ ރިކުއެސްޓެއް ނޫން ކަމުގަ ވާނަމަ މިތަނުން ނޯ ނަންގާފަ ހަމަ ސޭވް އެންޑް ނެކްސްޓް ސްޓެޕަށް ދާނެ. ދެން މި ސްޓެޕްގައި ތިބޭފުޅުން ހަމަ ހިމަނުއްވަންވާނެ މަގާމްގެ މަސްއޫލިއްޔަތުތަކަކީ ކޮބާކަން. ކުރީގަ މި ޖޮބްގަ ހުރި ރެސްޕޮންސިބިލިޓީތައް ވެސް ތިބޭފުޅުންނަށް ހިމެނިދާނެ. އެގޮތުން މަގާމްގެ މަސްއޫލިއްޔަތުތައް އަދާހަމަކުރުމަށް. ދެން ކުރިން ވެސް ހަމަ އަޅުގަނޑު ދެންނެވިހެން މި ބަޔަށް ޓެމްޕް ޖޮބް މޮޑިއުލަށް ވެސް މަސްއޫލިއްޔަތުތައް އަޕްޑޭޓް ކުރާއިރު ތިބޭފުޅުން ހަމަ ކަށަވަރު ކުރަންވާނެ މި އެސިސްޓެންޓް ޑިރެކްޓަރ މަގާމްގެ މަސްއޫލިއްޔަތުތޯ އަޅުގަނޑުމެން މި ޖޮބަށް މި އަޅަނީ އެ މަގާމާ ސީދާ ގުޅުންހުރި މަސައްކަތްތޯ. ދެން މިވަގުތު ހަމަ އަޅުގަނޑު އަނެއް މި މަސްއޫލިއްޔަތުތަކެއް މިކޮޅަށް އެޑް ކޮށްލާނަން ކުރިއަށް ދިއުމުގެ ގޮތުން. މިތަނުން ވެސް ހަމަ 100% ވެއިޓޭޖް ހުރިހާ މަސްއޫލިއްޔަތެއްގެ ޓޯޓަލް 100% ވެއިޓޭޖް ހަމަވީމަ ދެން މިދަނީ މޫވް ޓު ނެކްސްޓް ސްޓެޕަށް. މޫވް ޓު ނެކްސްޓް ސްޓެޕުން ތިބޭފުޅުން ޑޮކިއުމެންޓްސްތައް އެޓޭޗް ކުރަންވާނެ. މިގޮތުން ދެފަހަރު އިއުލާންކޮށްގެން ޝަރުތު ހަމަވާ މުވައްޒަފަކު ނުލިބިއްޖެ ހާލުގަ ވަގުތީ މަގާމު އުފައްދާނަމަ ތިބޭފުޅުން މިތަނުގަ އެޓޭޗް ކުރަން ޖެހޭ ޑޮކިއުމެންޓްސްތަކަކީ ދެފަހަރު މަތިން ތިބޭފުޅުން އެ މަގާމަށް މުވައްޒަފަކު ހޯދުމަށް ކޮށްފައިވާ އިއުލާން. މިސާލަކަށް ނޯ ޕޭއަށް ދިޔަ މުވައްޒަފުގެ ބަދަލުގަ ވަގުތީ މަގާމެއް އުފައްދާ ކަމުގަ ވާނަމަ ތިބޭފުޅުން މިތަނުގަ އެޓޭޗް ކުރަން ޖެހޭނެ ޑޮކިއުމެންޓްސްތަކަކީ މި މުވައްޒަފަށް ނޯ ޕޭ ދެއްވި ޗިޓު އަދި އެޗްއާރްއެމްޑީގެ ނިންމުން މިތަނުގަ އެޓޭޗް ކުރަންވާނެ. މެޓާނިޓީ އުސޫލާ ގުޅިގެން މި ވަގުތީ މަގާމު އުފައްދާނަމަ ތިބޭފުޅުން އެޓޭޗް ކުރަންވާނެ ހަމަ މުވައްޒަފަށް ޗުއްޓީ ދެއްވި ޗިޓު ނުވަތަ މި ހެލްތްގަ ރަޖިސްޓްރީ ކޮށްފައިން އިދާރާޔަކުން ނުވަތަ ސިއްހީ މަރުކަޒަކުން އެ ބޭފުޅާ ވިހާނެ ތާރީހު ބަޔާންކޮށް ދޫކޮށްފައިވާ ލިޔުން ވެސް މިތަނުގަ އެޓޭޗް ކުރަންވާނެ. އެގޮތަށް ހަމަ ޑޮކިއުމެންޓްސްތައް އެޓޭޗްކޮށް ނިމުނީމަ ފިނިޝް އެންޑް ސަބްމިޓަށް ފިއްތާލާނެ. ހަމަ ޑޮކިއުމެންޓްސްތައް އެޓޭޗްކޮށް ނިމުމުން ފިނިޝްއަށް ފިއްތާލަންވާނެ. ފިނިޝްއަށް ފިއްތީމަ އެދިޔަ ހަމަ ޕެންޑިން ވެރިފިކޭޝަން. ދެން ތިޔަ އިދާރާ ހަމަ ވެރިފިކޭޝަން އޮތޯރިޓީ ދެއްވާފަ ހުރި ބޭފުޅުން މިތަނުން ހަމަ މެގްނިފައިން ގްލާސް ފިއްތާލައްވާފަ ފެނިވަޑައިގަންނަވާނެ މި ޓެމްޕް ޖޮބްގެ ޑީޓެއިލްސް. އެގޮތުން މީ ކުރީގެ ދާއިމީ މަގާމް، މީނީ ދާއިމީ މަގާމްގެ ޑީޓެއިލްސް، ޓެމްޕް އުފައްދަން ބޭނުންވާ މަގާމްގެ ޑީޓެއިލްސް، ޑިއުރޭޝަން، ކޮން ކްލެސިފިކޭޝަނެއްގެ މަގާމެއްކަން، މަސްއޫލިއްޔަތުތައް ޗެކް ކުރުމަށްފަހު، ޑޮކިއުމެންޓްސްތައް ހަމަތޯ ޗެކް ކުރުމަށްފަހު ހަމަ އެޕްރޫވް ކޮށްލާނެ. މިގޮތަށް ހަމަ އެޕްރޫވަލް ލެވެލް ދެއްވާފަ ހުރި ބޭފުޅުން ވެސް ހަމަ މި ޗެކްސްތައް ހުރީ ރަނގަޅަށްތޯ ޗެކް ކުރުމަށްފަހު އެޕްރޫވް ކޮށްލީމަ ދެން ސިވިލް ސަރވިސް ކޮމިޝަނަށް ރިކުއެސްޓް ދާނެ. ދެން އެއީ މި އަނެއް މި ދެ މޮޑިއުލްގެ މި ކުރީ ސީއެސް ވިއުގައި މި ދެ މޮޑިއުލް އަޕްޑޭޓް ކުރާނެ ގޮތުގެ ޑީޓެއިލްސްއަކީ. ދެން މިއާ ގުޅޭ ގޮތުން ތިބޭފުޅުންގެ، މި ދެ މޮޑިއުލްއާ ގުޅޭ ގޮތުން ތިބޭފުޅުންގެ ސުވާލެއް އިނިއްޔާމު ވައިބަ ގްރޫޕްގަ ހަމަ ސުވާލު ކުރަމުން ގެންދަވަން. ސޭވް އެންޑް ނެކްސްޓް ސްޓެޕަށް މި ދިޔައީމަ ކުރިން ހަމަ އަޅުން ދައްކާލި މަގާމްގެ މަސްއޫލިއްޔަތުތަކާ ވެއިޓޭޖާ އަޕްޑޭޓް ކުރާ ބައި މި އަންނަނީ.